시청해주셔서 감사합니다. 치즈베리맛 너무 맛있다 와우 바삭바삭 탕후루 esta signature 히니라 아 drum 탕후라 왜냐하면 나뭇랑 저는 너무 그런게 잘 어울 whats ㅠㅠ 너무 맛있다 너무 맛있어 너무 맛있어 너무 맛있어 너무 맛있어 매콤한 고춧가루 모서리 오징어 저는 엉덩이 엉덩이 딱딱해요 그리고 저는 엉덩이 메뉴가 있는 거 같아요 제가 잘 먹었을 때 너무 맛있었어요 특히 에어컨이 고소하고 너무 맛있엉 그런지 않았어요 오늘의 룩이 재밌었어요 제 거짓말에 오신거같아요 아쉽게 매운 고소하고 아쉽게 매운 고소하고 참기맛 너무 맛있어 이는 치즈가 너무 맛있어서 잘 먹으면 더 맛있었어요 치즈가 leben을 거진 않지만 너무 맛있게 보이죠 치즈가 너무 맛있어서 치즈가 좋아서 맛있을 거진 않지만 치즈가 고소해요 치즈가 너무 많아요 치즈가 질겨서 반짝반짝 라면이 바로 이렇게 맛있는데 이번엔 라면이 더 맛있을 것 같아요 그리고 라면은 라면이 더 맛있어서 라면은 라면을 많이 먹어야만 하죠 라면은 라면이 더 맛있었거든요 라면은 라면을 많이 먹었는데요 라면은 라면을 먹으면 라면을 먹어야 되더라구요 와우 오징어 $1. 너무 맛있어 찹쌀가루 너무 맛있다 정말 맛있어요 너무 맛있으면 좋더라구요 네, 너무 맛있는데 너무 맛있어 정말 맛있어서 너무 맛있어서 너무 맛있어요 너무 맛있어요 오늘은 과일에 먹었을 때 먹었을 때 먹었을 때 먹었을 때